อีอำ มึงได้เบิ่งข่าวนำเขาบ่ เขาออกข่าวหั่นน่ะ ช่อง 7 ก็ออก ช่อง 3 ก็ออก ไทยรัฐก็ออก หมูขึ้นราคา ซุมหมู่กูนี่มันสิตายแล้ว มันขาดโปรตีน มันบ่กล้าซื้อซีแตก มันแพง ซุมหมู่สูน่ะฮู้จักหยังบ่ กะซีแตกแต่เฟี้ยงแต่หญ้าอยู่ซี้ติ พ่อมึงหั่นน่ะ เป็นนำพ่อมึงบริหารบ่ดี อันนั้นขึ้น อันนี้ขึ้น เงินตัวสิหาได้แต่ละบาท 2 บาท ค่าแรงขั้นต่ำ ค่าแรง แต่ค่าแรงมาซื้อหมูกะเบิดพอแฮงแล้ว มันสิเอาไสซื้ออยู่ซื้อกินแนวอื่น เข้าใจบ่ ออกมาเรียกร้องซ่อยกัน มึงมีโทรศัพท์บ่ โพสต์เฟซซ่อยกัน ต่อต้าน บ่เอา มันราคาแพงเกินไป มึงสิไปออกโหนกระแสบ่กับหนุ่มกรรชัยหั่นน่ะ ไปบ่ คันไปก็ส่งเรื่องไปหาเขา อยากเว้าบ่ มีปากแทนที่สิเว้าคือคน อันนี้เงียบปิดอยู่ คันกูเกิดเป็นมึงกูคือสิตายเนาะ กูร้องเพลงบ่ได้ กูเว้าบ่ได้ เลียดไก่มึงก็สิมีอยู่นะ คือบ่เว้า เป็นกึกติมึงหั่นน่ะ อีผีกี่สมองมึงเอ้ย เว้าแล้วเสยอยู่